హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्रीराधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन् इति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे. जय श्री हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో భగవద్గీత 3వ అధ్యాయమైనటువంటి కర్మ యోగంలో నిన్న మనము కొన్ని శ్లోకాలను చూసినటువంటిది. సో ఈరోజు మరికొన్ని శ్లోకాలను భగవద్గీత 3వ అధ్యాయంలోని శ్లోకాలను మనము చూసేటాం. ఎందుకంటే ఈ అధ్యాయంలో అర్జునుడు అడుగుతాడు. ఎందుకంటే 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి ఆత్మతత్వాన్ని అలాగే ఫలాపేక్ష రహిత కర్మలు వివిధ అంశాలను అంటే బుద్ధి ద్వారా ఇంద్రియ నిగ్రహము ఫలాపేక్ష రహిత కర్మ సాధకుని యొక్క స్థితి వంటి అవన్నీ కూడా తెలియచేసినటువంటి అన్ని విన్న తర్వాత మరి ఆ 2 పద్ధతులలో నన్ను అంటే మరి ఆ బుద్ధి యోగమే ఉత్తమమైనట్టయితే నన్ను ఎందుకయ్యా ఈ యుద్ధంలో వినియోగిస్తూ ఉన్నావు అని అడగగా దానికి శ్రీకృష్ణ భగవానుల వారు చెప్తాడు. ఆత్మానుభూతి కోసం ప్రయత్నించేటువంటి వాళ్ళు 2 రకాలుగా ఉంటారు అని అంతకుముందే చెప్పారు అని. తాత్వికమైనటువంటి కల్పనల ద్వారా చేసేవాళ్ళు, భక్తి యోగం ద్వారా ఉండేవాళ్ళు అంటూ ఆయన కర్మల గురించి యజ్ఞాలను గురించి వివరిస్తూ వచ్చినటువంటి అంశాలను చూసినటువంటిది. సో కనుక చెప్తారు ఆ కర్మఫలాల పట్ల ఆసక్తి లేకుండా మనిషి విధిగా కర్మను చేయాలి. ఎందుకంటే సంగత్వం లేకుండా చేయడం వల్ల మరి భగవంతుణ్ణి అతడు పొందుతాడు అంటూ చెప్పబడినటువంటిది. అలాగే ఆ విధంగా చేసినటువంటి వాళ్ళలో జనకుడు వంటి రాజులు కేవలం కర్మలను నిర్వహించడం ద్వారానే పూర్ణత్వాన్ని పొందారు అంటూ
సో కనుక అలా మార్గదర్శకులుగా ఉండేటువంటి నీవు కూడా మరి ఆ నీ యొక్క కర్తవ్యాన్ని నిర్వర్తించవలసినదిగా అతనికి బోధిస్తూ ఉన్నటువంటి మనము చూసినటువంటిది. కొనసాగింపుగా చూసినట్లయితే ఇంకా చెప్తూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశం, యద్ యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదు అనువర్తతే. సో ఇక్కడ ముఖ్యంగా శ్రీకృష్ణ భగవానుల వారు అంతకుముందు జనకుడు వంటి రాజులు మార్గనిర్దేశకులుగా ఎలా ఉన్నారో సో అని చెప్పి, అందుకే జనసామాన్యానికి బోధించేటువంటి నిమిత్తంగా మరి నీవు కూడా నీ యొక్క కర్మలను తప్పక నిర్వర్తించాలి అంటూ చెప్పినటువంటిది. సో ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నటువంటి అంశము మనకి ఇక్కడ చూసినట్లయితే ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, ఒక గొప్ప వ్యక్తి, ఒక శ్రేష్టమైనటువంటి వ్యక్తి ఏ పనైతే చేస్తాడో దానినే సామాన్య జనులు కూడా అనుసరిస్తూ ఉంటుంటారు. మరి ఉత్తమ కర్మలను ద్వారా అతడు నెలకొల్పినటువంటి ప్రపాణాన్నే ప్రపంచమంతా అనుసరిస్తూ ఉంటుంది. అందుకే కదా మనం అనుకుంటాం, మన పూర్వీకులు ఇలా చేశారు, వాళ్ళ యొక్క మార్గదర్శకంలో మనము నడుస్తూ ఉండేటువంటి అంశాన్ని చూస్తూ ఉంటాం. సో కాబట్టి ఇక్కడ ఒక శ్రేష్టమైనటువంటి, అంటే సాధారణంగా ఏదైనా ఒక ఆచరణాత్మకమైనటువంటి నడవడిక ద్వారా బోధించగలిగేటువంటి నాయకుడు జనసామాన్యానికి అవసరము అని చెప్తుంటారు, ఎల్లప్పుడూ కూడా అవసరము అని చెప్తూ ఉంటుంటారు. సో కనుక మరి సాధారణంగా మనకి విధానంలో మార్గదర్శకులుగా చూస్తున్నట్లయితే సహజమైనటువంటి నాయకులు, ఎందుకంటే ఈ సమాజంలో పిల్లలు వీళ్ళంతా మనల్ని చూసి నేర్చుకునేటువంటి, సో కనుక సహజమైనటువంటి నాయకులు ఎవరంటే తల్లిదండ్రులు. ఎందుకంటే పిల్లలు మొదటగా తల్లిదండ్రులను చూసే వారు ఏం ప్రవర్తిస్తారు, అంటే మనము ఒకటి చెప్పుకుంటూ పిల్లల్ని ఇంకోటి చేయమండి చేయరు. ఏదైతే మనం ఆచరిస్తున్నామో ఆ విషయాలను చెప్తే వాళ్ళు చేయగలిగేటువంటిదిగా ఉంటూ ఉంటుంది. అలాగే తదుపరి తల్లిదండ్రుల తర్వాత ఈ సమాజంలో మార్గదర్శకులుగా ఉండేటువంటి సహజమైనటువంటి నాయకులు ఉపాధ్యాయులు అని చెప్తూ ఉంటారు. ఇక దేశాధినేతల గురించి ఇప్పుడు మనం ఎక్కువగా మాట్లాడేటువంటి అవకాశం కూడా లేదు. ఈ కలియుగ ప్రభావమే అలా ఉన్నటువంటిది. కనుక ఈ దేశాధినేతలు ఎలా ఉన్నారు ఏంటి అనేటువంటిది వదిలేస్తే మార్గంగా కనీసము మనము మార్గదర్శకులుగా తల్లిదండ్రులు, ఉపాధ్యాయులు సరైనటువంటి విధానం. ఎందుకంటే మనకి ఒక లీడర్ అనేటువంటి వాడు, ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు, నాయకుడే పొగ తాగుతూ జనులను ఆ పొగ తాగడం ఆపమని చెప్పాడు అనుకోండి, అంటే మనము ఒకటి చేస్తున్నాము, ఎదుటి వాడిని చేయొద్దు అని చెప్పాము అనుకోండి, కానీ అది అలా జరగదు కదా. సో అందుకే ఇక్కడ చెప్తున్నారు, లీడర్ అనేటువంటి వాడు ప్లీజ్ డోంట్ స్మోక్, పొగ తాగొద్దు అని చెప్తున్నాడు, కానీ తానే తాగుతున్నాడు. కానీ ఈ ఫాలోవర్స్ ఏం చేస్తారు, అనుచరులు, వి విల్ డూ వాట్ యూ డూ, మనం ఏదైతే చేస్తున్నామో దాన్నే చేస్తారు, చెప్పిన దాన్ని ఎక్కువగా వినేటువంటిది ఉండదు. సో కనుక మరి మార్గదర్శకుడు, లీడరు, నాయకుడు అనేటువంటి వాడు చాలా జాగ్రత్తగా ఉండాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి. కాబట్టి ఈ జనసామాన్యానికి బోధించడానికి గురువు శాస్త్ర నియమాలను తప్పక పాటించాలి అని చెప్తూ ఉంటుంటారు. గురువు శాస్త్ర నియమాలకు విరుద్ధంగా నియమాలను సృష్టించకూడదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మనకి ఏవైతే శాస్త్రాలు ఉన్నాయో, వేదాలు, మను చరిత్ర వంటి వాటిని అనుసరిస్తూ ప్రామాణికమైనటువంటి గ్రంథాలు ఏవైతే ఉన్నాయో వాటి ప్రకారంగానే మనము ప్రవర్తించాలి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఆధ్యాత్మిక జీవనంలో మనకి
ఎంతో మంది ఇంతకుముందు కూడా చెప్పాం, కపట ఆచార్యుల గురించి ప్రస్తావన వచ్చినటువంటిది. మరి అటువంటి ఆ కపట ఆచార్యులు, ఎందుకంటే బయటకు ఒక రకంగా ఉండి లోపల మరొక విధంగా ఉండి వ్యాపార ధోరణిలో ఉండేటువంటి వారిని ఆశ్రయించవద్దు అని చెప్తుంటారు. సో మనకి మరి ఆధ్యాత్మిక జీవనంలో పురోభివృద్ధి చెందాలి అంటే శ్రీల ప్రభుపాదులు వంటి విశ్వసనీయమైనటువంటి భక్తులను లేదా లేదా వేదాలలో శ్రీల ప్రభుపాదులు వారు, ఇప్పుడు శ్రీల ప్రభుపాదులు వారి యొక్క అనుచరులు, వారి యొక్క శిష్యులు అనేక మంది మనకి ఈ భక్తి విధానాన్ని ప్రచారం చేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటిది, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానావాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. సో మనకి ఇక్కడ ఇంకా చెప్పబడుతూ ఉన్నటువంటి ఆ అంశాన్ని మనం చూసినట్లయితే ఆయన చెప్తున్నారు ఇక్కడ ముఖ్యంగా, ఓ పృతకుమారా నమే పార్థాస్తి కర్తవ్యం, ఓ పృతకుమారా ముల్లోకాలలో, త్రిషు లోకేషు ముల్లోకాలలోనూ, త్రిషు అంటే మూడు, లోకేషు లోకాలలో, కించన అంటే ఏది కూడా లేదు అని అర్థం. నా కించన, కించన అక్కడ ఏది లేదు. సో అంటే ఆ శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున ముల్లోకాలలో నేను చెయ్యవలసిన పని ఏమీ లేదు, నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉంటాను అంటూ ఆ కృష్ణ భగవానుడు వారు అర్జునుడితో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఆ వేద వాస్మయములో భగవానుడు వర్ణించబడినటువంటి భగవానుడు సకల ఇతర నియామకులందరికీ నియామకుడు అని చెప్తూ ఉంటుంటారు. మరి అటువంటి ఆ నియామకులందరికీ కూడా నియామకుడుగా ఉన్నటువంటి ఆయనే సమస్త లోకాలకు అతి ఘనమైనటువంటి వాడు. ప్రతి ఒక్కరూ కూడా, దేవతలతో సహా అందరూ కూడా, ప్రతి ఒక్కరు కూడా ఆయన యొక్క ఆధీనంలో ఉన్నటువంటి వారు. మరి దేవతలకైనా జీవులకైనా అందరికీ కూడా ఆయన ద్వారానే శక్తులు ఇవ్వబడినటువంటివి. సో భగవంతుడు దేవతలందరికీ కూడా పూజనీయుడైనటువంటి వాడు. మరి అటువంటి ఆయనే తన యొక్క కర్తవ్యాన్ని ఆయన నిర్వర్తిస్తూ ఉన్నటువంటిది. అందుకే చెప్తాడు భగవద్గీత మనకి, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఆయన ప్రతి యుగంలోనూ అవతారాన్ని తీసుకుని తన యొక్క కర్తవ్యాన్ని ఆయన నిర్వర్తిస్తూనే ఉన్నారు. సో కనుక మరి ఆ భగవంతుడు లోకాలలో ఏమీ కూడా చేయవలసినటువంటిది ఏమీ లేదు. ఆయనకి కావలసినది కానీ లేనిది కానీ ఏమీ లేదు. అయినప్పటికీ కూడా భగవంతుడు తన యొక్క కర్తవ్యాన్ని, సృష్టిలో జరగవలసినటువంటి ప్రతిదీ కూడా ఆయన యొక్క మార్గదర్శకంలోనే నిర్వహించబడుతూ ఉన్నటువంటివి, జరుగుతూ ఉన్నటువంటివి మనం చూస్తూ ఉంటాం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, యది హ్యాయం న వర్తేయం జాతు కర్మణ్యతంద్రితః మమ వర్త్మాననువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే చెప్తున్నారు ఇక్కడ, ఓ పార్థ, నేను నా విహిత కర్మలను జాగ్రత్త చేయనిచో అందరూ మనుషులు నా దారినే అన్ని విధాలా అనుసరిస్తూ ఉంటారు. అందుకే ఆయన చెప్పారు, మార్గదర్శకులుగా ఉన్నటువంటి మహాత్ములుగా ఉన్నటువంటి వాళ్ళు ఏది చేస్తే దాన్ని ఈ జనసామాన్యము అనుసరిస్తూ ఉంటుంది అని చెప్పబడుతున్నట్టు.
సో కనుకనే ఆయన ఇక్కడ చెప్తున్నారు, నేను నా యొక్క విహితమైనటువంటి కర్మలను జాగ్రత్తగా చేయనిచో అందరూ మనుషులు కూడా మరి నా మార్గాన్నే అన్ని విధాలా అనుసరిస్తూ ఉంటుంటారు. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి జీవన పురోగతి కొరకు సాంఘిక ప్రశాంతత నిలిపి ఉంచడానికి ప్రతి నాగరిక మనిషికి మన వంశాచారాలు అంటూ నిర్దేశించబడినటువంటి మరి అటువంటి నియమ నిబంధనలు బద్ధజీవునికే కాకుండా ఆ కృష్ణ భగవానుడికి కూడా, ఆయనకి కాకపోయినప్పటికీ కూడా ధర్మ సంస్థాపన కోసం ఆయన అవతరించి మరి ఆ దేవదేవుడు నియమాలను పాటిస్తూ ఉన్నటువంటిది చూస్తాం కదా. ఆయన బృందావనంలో నంద యశోదల పుత్రుడుగా వారికి పుత్ర వాత్సల్యాన్ని ఎంత చక్కగా ఒక చిన్న బాలుల్లాగా ఉండడము ఆయన, అలాగే గోపబాలులు గోవులతో కలిసి ఆ గోపబాలులతో కలిసి గోవులను కాసుకురావడము, ఒక సాధారణ మానవుడు లాగానే అతడు కూడా ప్రవర్తించేటువంటి. సో కనుక మరి వాస్తవానికి ఆయనకు ఏది కూడా చేయాల్సినటువంటి ఉండదు. అయినా మరి ఈ మార్గదర్శకంగా జనసామాన్యానికి ఉండే విధంగా ఆయన మనకి నిర్దేశిస్తూ మనకి మనము అనుసరించే విధంగా ఆయన చేస్తూ ఉన్నటువంటిది చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి ఉత్సీదేయురిమే లోక నకుర్యాం కర్మ చేదహం సంకరస్య చ కర్తాస్యాం ఉపహన్యామి వా ప్రజా. సో ఇక్కడ చెప్తున్నారు, నేను విద్యుక్త ధర్మములను నిర్వహింపనిచో లోకములన్నీయును నాశనమునకు గురి కావలసి వచ్చును. నేను అవాంఛనీయమైన ప్రజా బహుళత్వమునకు కారకుడునై తద్వారా సర్వజీవుల శాంతిని ధ్వంసం చేసిన వాడనగుదును అంటూ. ఎందుకంటే ఈ సామాన్య సంఘ శాంతికి భంగం కలిగించే అనవసరమైనటువంటి జనాభా మనకి వర్ణ సంకరం అని చెప్తారు. అది దీన్ని ఆ ధర్మబద్ధంగా ఉన్నటువంటి విషయాల్లో అర్జునుడు కూడా మొదటి అధ్యాయంలో చెప్తారు. సో మరి ఆ భగవంతుడు విధిపూర్వకమైనటువంటి కర్మలు చేయకపోతే ఈ లోకాలన్నీ కూడా నాశనం అవుతాయి అని చెప్తూ ఉన్నారు. ఎందుకంటే చూస్తూనే ఉన్నాం కదా, ఈ ద్వాపరయుగంలో శ్రీకృష్ణ భగవానులు అవతారం తీసుకోవడానికి కారణము ఆ భూమాత ఈ భూమిపై పెరిగినటువంటి అధర్మాన్ని భరించలేక ఆమె వెళ్ళి బ్రహ్మదేవుడికి మొరపెట్టుకుంటే బ్రహ్మ అందరూ కలిసి ఆ భగవంతుడి దగ్గర విష్ణు భగవాన్ దగ్గరికి వెళ్తే ఆయన నేను అంటే ఆ భగవంతుడు కృష్ణుడు మరలా ద్వాపరయుగంలో స్వయంగా వస్తాడు అని చెప్పి ఈ భూమిపై ఉన్నటువంటి భారాన్ని తగ్గిస్తాడు అధర్మాన్ని చేసి. అందుకే కదా కురుక్షేత్ర రణరంగము అంతకుముందు కూడా అనేకమైనటువంటి అసురులను శ్రీకృష్ణుడు చిన్నప్పుడే బాలుడుగా ఆ బృందావనంలో ఉన్నప్పుడే అనేకమైనటువంటి రాక్షసులను సంహరించినటువంటి వారు. సో ఆ విధంగా ఆ భగవంతుడు ఆయన యొక్క కర్తవ్యాన్ని నిర్వహించడం ద్వారానే మరి ఈ లోకాలన్నీ కూడా సక్రమమైనటువంటి మార్గంలో నిలిచి ఉన్నాయి అనేటువంటిది మనము తెలుసుకోవాల్సినది. సో ఇంకా చెప్తూ ఉన్నారు, సక్తా కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంస్తతా సక్తచికీర్షుర్లోక సంగ్రహం. సో ఇంకా చెప్తున్నారు, పామరులు కర్మఫలములందు ఆసక్తులై తమ కర్మ నొనరించుతున్నట్లు విద్వాంసుడైన వాడు సామాన్య జనులను ధర్మ మార్గమున వర్తింప చేయుటకై ఆసక్తి రహితంగా విహిత కర్మలను ఆచరించవలెను అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ మరి ఆ బద్ధ జీవనంలో
ఈ భౌతికమైనటువంటి కర్మ ఫలాల యందు ఆసక్తులై ఉన్నటువంటి తద్వారా కర్మలను ఆచరించేటువంటి వాళ్ళలాగా ఈ విద్వాంసుడైనటువంటి వాడు అంటే కృష్ణ భక్తి భావనలో నిమగ్నమైనటువంటి వ్యక్తి మరి ఆ కృష్ణ భక్తి భావనలో లేనటువంటి సామాన్య జనులకు భిన్నంగా ఉంటాడు అని చెప్తారు. మరి సాధారణంగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఆ కృష్ణ భక్తి భావనకు ఆటంకం కలిగించేటువంటిది ఏది కూడా చెయ్యడు అని చెప్తూ ఉంటుంటారు. మరి అటువంటి వాళ్ళు ఒక్కొక్కసారి సాధారణ బద్ధజీవుల్లాగా కనిపిస్తూ ఉండవచ్చు, ఇంద్రియ భోగార్థమే పనిచేస్తూ ఉన్నట్లు అనిపించవచ్చు. కానీ భగవత్ సంబంధంలో ఆ పనులు చేసినప్పుడు అవేవి కూడా అతన్ని మరి ఈ సామాన్య జనుల్లాగా కర్మబంధనాలలో అతడికి చిక్కుకోడు అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు, న బుద్ధి భేదం జనయేద జ్ఞానం జ్ఞానా కర్మ సంగినాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్త సమాచరన్. సో ఇక్కడ చెప్తున్నారు, నా బుద్ధి భేదం జనయేద జ్ఞానం కర్మ సంహినాం. ఇక్కడ బుద్ధి భేదం అంటే బుద్ధిని కలత పెట్టడం అన్నట్టు. నా జనయేత్ చేయకూడదు అంటే సాధారణంగా ఇక్కడ చెప్తున్నారు, విద్యుక్త ధర్మపు ఫలముల ఎడ ఆసక్తి కలిగిన పామరుల మనసును, ఇక్కడ పామరులు అంటే సాధారణంగా అజ్ఞాన అంధకారంలో ఉన్నటువంటి వారు, మోహబంధనాల్లో ఉన్నటువంటి వారు. సో కనుక ఆ కర్మ ఫలాల పట్ల ఆసక్తులై ఉన్నటువంటి అజ్ఞానపు మనుషులను కలత పెట్టకూడదు అని చెప్తున్నారు. విద్వాంసుడు అనేటువంటి వాడు వారిని కలత పెట్టకూడదు. మరి అలా అందుకనే వారి యొక్క కర్మను కూడా ఆపకూడదు అని చెప్తున్నారు. అంటే మనసును కలత పడేటట్లుగా విద్వాంసుడు వారి యొక్క కర్మ మానమని ప్రేరేపించరాదు. మనము చూస్తుంటాం, అజ్ఞానంలో ఉన్నటువంటి చిన్న పిల్లలకి తెలియదు కదా, తెలియనప్పుడు ఏదైనా జరుగుతుంటే దాన్ని మనము ఆపేస్తుంటే ఇంకా ఎక్కువగా మారం చేస్తూ ఉంటుంటాం. కాబట్టి వాళ్ళని ఆ విధంగానే మనము వాళ్ళ రూట్లోనే పోయి వెళ్ళి మార్చాలని చెప్తుంటారు. సో కాబట్టి వారికి భక్తి భావనతో కర్మను నరించేటువంటి అంటే ఆ కృష్ణ చైతన్యంలో పురోభివృద్ధి చెందడానికి వారికి అవసరమైనటువంటి కర్మల యందు నిమగ్నులు చేయాలి అని చెప్తున్నారు. వారిని అంటే ఆ చేసే పనిని కృష్ణ సంబంధంలో చేసే విధంగా చేయించాలి అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే మనం ఇంతకుముందు కూడా చూసాము, ఆల్రెడీ లెవెల్ 1లో కూడా చూసాము, వేదైచ సర్వరహ మేవ వేద్య అంటూ చెబుతారు. అంటే సమస్త వేద కర్మల ఉద్దేశ్యము సకల కర్మలు, సకల యజ్ఞాలు, అన్ని కూడా మరి ఆ భగవంతుడిని తెలుసుకోవడానికే అని చెప్తుంటారు వేద కర్మల యొక్క ఉద్దేశం. సో కాబట్టి ఆ అజ్ఞానులు పామరులైనటువంటి వారిని వారి యొక్క మనసు కలతలు పడే విధంగా కాకుండా వారికి ఆ భక్తి భావనతో పనిచేసే విధంగా అవకాశాన్ని చేయాలి అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితు మన్యతే. సో మరి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును, కానీ జీవాత్మ మాత్రము
మిథ్యా అహంకారంతో ఈ కర్మలన్నీ తానే చేస్తూ ఉన్నాడు అనేటువంటి ఒక భావనలో ఉండి ఉంటారు అని చెప్తున్నారు. సో మిథ్యా అహంకార ప్రభావం వలన విమోహితుడయ్యేటువంటి జీవాత్మ నిజానికి ఈ ప్రకృతి యొక్క త్రిగుణముల చేత నిర్వహించబడుతూ ఉన్నటువంటి కర్మలకు తనను కర్తగా భావిస్తూ ఉన్నాడు అని చెప్తారు. ఇవన్నీ కూడా ఈ భౌతిక జగత్తులోనికి వచ్చినప్పుడు ఈ దేహ సంబంధమైనవి. వాస్తవానికి ఆత్మ శాశ్వతమైనది, సనాతనమైనది. ఈ దేహ సంబంధమైన దేనితో కూడా ఆత్మకు సంబంధం లేనటువంటి. సో కానీ మిథ్య అహంకారంతో మరి తన వలనే ప్రతిదీ కూడా తానే ప్రతిదానికి కర్తను అనేటువంటి ఒక భావంతో జీవుడు ఉంటూ ఉన్నాడు అని చెప్తుంటారు. వాస్తవానికి ఈ త్రిగుణాల యొక్క ఆధీనంలో మనం నడుస్తూ ఉన్నటువంటిది ఈ భౌతిక జగత్తులో, ఈ భౌతిక ప్రపంచంలో మనము ఆ త్రిగుణాలు ఆడించినట్లుగా ఆడుతున్నటువంటి ఒక పపెట్స్ అని చెప్తాం. బొమ్మల్లాగా ఒక బొమ్మల్లాగా మనము ఆడుతూ ఉన్నటువంటి. సో కనుకనే మరి ఆ మిథ్య అహంకారాన్ని వదిలివేసినప్పుడు మనకి ఆ భగవత్ సంబంధమైనటువంటి జ్ఞానాన్ని అర్థం చేసుకోగలము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు. సో ఇక్కడ మనము అహంకారం వల్లనే రాంగ్ యాటిట్యూడ్లో ఉంది. ఎందుకంటే ఆ అహంకారంతోనే మనం చేసిందే కరెక్ట్ అనుకుంటూ ఉంటుంటాం ఎప్పుడు కూడా. సో కనుక ఆ మిథ్య అహంకారాన్ని వదిలివేయాలి అని చెప్తుంటారు. ప్రతిదీ నేను ప్రతిదానికి మనం స్వతంత్రంగా ఉన్నాం అనేటువంటి ఒక గొప్ప భావనల నుండి బయటపడాలి అని చెప్తూ ఉంటుంటారు. తత్వవిత్ మహాబాహో గుణకర్మ విభాగయో గుణాగుణేషు వర్తంత ఇతి మత్వా న సజ్జతే. సో ఇంకా చెప్తూ ఉన్నారు, ఓ మహాబాహులు కలిగినటువంటి వాడా అర్జున, పరతత్వ జ్ఞానమును కలిగిన వాడు భక్తియుక్త కర్మలను కామ్య కర్మలకును నడుమ భేదాన్ని పూర్తిగా ఎరిగి ఇంద్రియములందును మరియు ఇంద్రియ భోగములందును ఆసక్తుడు కాకుండును. అంటే ఆ ఇంద్రియాలలోను ఇంద్రియ భోగాలలోను నెలకొనడు. ఆ పరతత్వమును ఎరిగినటువంటి వాడు, పరతత్వ జ్ఞానం కలిగినటువంటి వాడు, అంటే పరమాత్ముని గురించి, ఆత్మ గురించి, పరమాత్ముడి గురించి, భౌతిక ప్రకృతి గురించి తెలుసుకున్నటువంటి వాడు. సో మరి భక్తియుత కర్మలకి కామ్య కర్మలకు మధ్య భేదాన్ని అతడు తెలుసుకొని ఉంటాడు అని చెప్తున్నారు. అలా తెలుసుకున్నటువంటి కారణంగానే మరి అతడు ఆ ఇంద్రియాల యందు కానీ, ఆ ఇంద్రియ భోగాల యందు కానీ తత్వాన్ని అవగాహన చేసుకున్నటువంటి వాడు ఈ భౌతిక సాంగత్వంలో తన హేయమైనటువంటి హీనస్థితిని అర్థం చేసుకుంటాడు అని చెప్తుంది. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? సూర్యకుమార్ మాతాజీ ఓకే. హరే కృష్ణ. సో ఆ విధంగా మరి జీవుడు ఆ మిథ్య అహంకారాన్ని వదిలివేసినప్పుడు తాను దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క అంశని అని, ఆ భగవంతుని యొక్క అంశగా, ఆ ఎప్పుడు అంశ అనేటువంటిది పూర్ణత్వం కాదు. సో కనుక మరి ఈ భౌతిక సృష్టిలో ఈ భౌతిక జగత్ ఏదైతే ఉందో, మనం ఉంటున్నటువంటి ఈ భౌతిక జగత్ తాత్కాలికమైనటువంటి దుఃఖాలయం, అశాశ్వతమైనటువంటి. మరి ఇందులో పరతత్వ జ్ఞానం కలిగినటువంటి వాడు ఈ జైలు వంటి ఈ భౌతిక ప్రపంచంలో తాను ఉండాలని కోరుకోడు. ఎప్పుడు కూడా తాను ఆ భక్తి భావనలో నిమగ్నమై తన యొక్క స్వధర్మమైనటువంటి ఆ భగవంతుని యొక్క సేవ చేయడాన్ని గురించి తెలుసుకొని
ఈ బంధనాలను కలగజేసేటువంటి ఇంద్రియాల యందు కానీ ఇంద్రియ భోగాల యందు కానీ అతడు నిమగ్నమవ్వడు అంటూ చెప్తూ ఉన్నటువంటి. సో కనుక అతడు ఆ నిత్యానంద జ్ఞాన స్వరూపుడైనటువంటి భగవంతుని యొక్క అంశగా తాను తెలుసుకొని తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి ప్రయత్నం చేస్తాడు బుద్ధిమంతుడు అంటూ చెప్తూ ఉన్నటువంటి. ప్రకృతేర్గుణ సమ్మూఢాః సజ్జంతో గుణ కర్మసు తాన్ కృత్స్న విదో మందాన్ కృత్స్న విన్న విచాలయేత్. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ప్రకృతి గుణముల చేత మోహితులై ఉన్నటువంటి అజ్ఞానులు భౌతిక కర్మలలోనే పూర్తిగా నెలకొని ఆసక్తులవుతూ ఉంటారు అంటూ చెప్తున్నారు. కానీ కర్తల అజ్ఞానము కారణంగా ఆ కర్మలు అల్పమైనయే అయినా జ్ఞానవంతుడు వారిని కలత పెట్టకూడదు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ జ్ఞానహీనులైనటువంటి జనులు, పామరులుగా ఉన్నటువంటి అజ్ఞానులుగా ఉన్నటువంటి జనులు ఈ స్థూలమైనటువంటి భౌతిక చైతన్యంలో తదాత్మ్యం చెంది ఈ దేహపరమైన ఈ దేహము నేను అనే ఈ దేహపరమైనటువంటి సంబంధాలన్నీ నావి, నేను, నా వాళ్ళు, నా బంధువులు. ఎలాగైతే అర్జునుడు మొదటి అధ్యాయం మనం చూస్తాం, కురుక్షేత్ర రణరంగంలో యుద్ధం చేయవలసినటువంటి సమయంలో నా బంధువులందరినంతా వీళ్ళందరినీ ఎలానయ్యా నేను చంపుకునేది, వీళ్ళంతా లేకపోతే నేను ఎలానయ్యా ఉండేది అంటూ మాట్లాడినటువంటిది. వాస్తవానికి ఈ దేహం భౌతిక ప్రకృతి పరమైనది, అశాశ్వతమైనటువంటి దేహం. కానీ ఆ దేహ భావనకే ఆసక్తుడై ఉన్నటువంటి మందమతులు ఆత్మ అవగాహన లేకపోవడం వల్ల మరి వారు అజ్ఞాన అంధకారంలో ఉన్నటువంటి వారిని కూడా మరి ఒక వైష్ణవుడు అనేటువంటి వాడు ఎప్పుడు కూడా కలవతర పెట్టకూడదు వాళ్ళని అని చెప్తాను. వారిని ఆ విధంగా కృష్ణ భక్తి భావనలో మరి దాన్ని అర్థం చేసుకోలేరు వారు. కాబట్టి వాళ్ళని కలత పెట్టకుండా వాళ్ళకి కొంచెం వాళ్ళు చేసేటువంటి వాటిలోనే భక్తియుతంగా అయ్యే విధంగా వారికి మరి చేయాలి. అంతేకాని ఒకేసారి కఠినమైనటువంటి నియమాలు ఇచ్చామనుకోండి. అందుకే ఇస్కాన్లో కూడా శ్రీల ప్రభుపాదులు వారు చెప్తారు, టెంపుల్కి రాగానే నువ్వు 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించు, లేకపోతే అన్ని కాపీ టీ బంద్ చేయి అంటే తెల్లారే రాడేవుడు. సో మొదట కొన్ని రోజులు వాళ్ళని అలా టెంపుల్కి వచ్చి అలవాటైన తర్వాత మొదట ఒక్క మాల జపం చేయండి, ఒక 10 నిమిషాలు పడుతుంది అని చెప్తాం. తదుపరి దాన్ని 2 మాలలకి మారుస్తాం, 20 నిమిషాలు పడుతుంది. అలా 4 మాలలు, 8 అలా వాళ్ళకి ఆటోమేటిక్గా ఆ భక్తి తత్వంలో నెలకొనాలి అనేటువంటి ఇది వస్తూ ఉంటుంది. సో అందుకే ఇంకా చెప్తున్నారు, మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతసా నిరాశీర్నిర్మమో భూత్వా యుధ్యస్వ విగత జ్వరః. అందుకోసమే ఓ అర్జున, నన్ను గూర్చిన పరిపూర్ణ జ్ఞానము కలవాడవై ఫలాపేక్ష మరియు మమత్వాలను వదిలి నీ కర్మలన్నింటినీ నాకు అర్పించి అలసత్వాన్ని వేడి యుద్ధం చెయ్యవయ్యా. అడిగాడు కదా ఫస్ట్ శ్లోకాల్లోనే, ఎందుకయ్యా నన్ను ఈ యుద్ధంలో నెలకొల్పుతూ ఉన్నావు అంటూ అర్జునుడు కామ్యకర్మ కంటే బుద్ధి యోగమే మంచిదన్ను అనుకుంటే ఎందుకయ్యా నన్ను ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగిస్తున్నావు అని చెప్తున్నారు. సో అందుకే ఈ కర్మ యోగాన్ని, కర్మలను ఎలా చేయాలి అనేటువంటి విషయాలను బోధిస్తూ ఇక చెప్తున్నారు. కాబట్టి ఓ అర్జున, నా యొక్క జ్ఞానం అంటే భగవత్ సంబంధంలోనే ప్రతి కర్మను చేయాలి
అని చెప్తూ ఉంటారు. మనం ఏం చేస్తున్నా మన కర్తవ్యంగా మనం ఒక ఉద్యోగం చేస్తున్నా, మన పిల్లలు మనం చేస్తూ ఉన్నా, అదంతా భగవంతుని యొక్క కృప ద్వారా మనం ఇది చేయగలుగుతున్నాము అనే ఒక భావనలో చేయమని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, ఓ అర్జున, నన్ను గూర్చిన పరిపూర్ణ జ్ఞానము కలవాడవై. ఏంటి మరి ఆ భగవంతుడు అంటే ఏంటి? ఆత్మ అంటే ఏంటి? పరమాత్మ అంటే ఏంటి? ఆత్మ పరమాత్మల మధ్య ఉన్న సంబంధం ఏమిటి? మన యొక్క కర్మం ఏంటి? మన ధర్మం ఏంటి? సో ఆ విధంగా భగవత్ సంబంధంలో ఉండి ఎటువంటి ఫలాలను ఆశించకుండా, మమత్వం, నేను, నాది, నేను అనే భావన లేకుండా మన యొక్క కర్మలని, మన యొక్క విద్యుక్త ధర్మంగా మన కర్మలని మనము ఈ అలసత్వాన్ని వేడి చేయమని అర్జునుడికి చెప్తున్నారు. అర్జునుడి ద్వారా ఈ సర్వ మానవాళికి ఆయన ఉపదేశిస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, ఏమే మతమిదం నిత్యం అనుతిష్టంతి మానవాః శ్రద్ధావంతో అనసూయంతో ముచ్యంతే తేపి కర్మభిః. సో మరి ఇంకా చెప్తున్నారు ఆయన, నా యొక్క ఆజ్ఞలను అనుసరించి తమ కర్తవ్య అంటే తమ కర్మలను నిర్వహించుచు శ్రద్ధతో ఈ ఉపదేశమును అసూయ రహితులై అనుసరించేటువంటి వారు కామ్యకర్మ బంధనముల నుండి విడబడతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారి యొక్క ఆదేశమే సమస్త వేద జ్ఞాన సారము అని చెప్తారు. సో కనుక మరి ఆ సమస్త వేద సారం ఇక్కడ భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు బోధిస్తూ ఉన్నటువంటి బోధనలన్నీ కూడా మనకి సర్వ ఉపనిషత్తుల సారము ఈ భగవద్గీత అని చదువుతున్నాము. సో కనుక మరి ఆ సర్వ ఉపనిషత్తుల సారమైనటువంటి మరి ఆ భగవంతుని యొక్క బోధనలు, ఎందుకంటే వేదాలన్నిటి ద్వారా కూడా తెలియదగినటువంటి వాడు నిజానికి మరి ఆ వేదాంతకర్త, వేదాలను ఎరిగినటువంటి వాడు ఆ భగవంతుడు. సో కనుక మరి ఆ భగవంతుని యొక్క ఆజ్ఞలను అనుసరించి తమ కర్మలను నిర్వహించుచు శ్రద్ధతో ఆ భగవంతుడు బోధించేటువంటి ఉపదేశాలను అసూయ రహితులై అనుసరించాలి అని చెప్తున్నారు. అలా అనుసరించినటువంటి వాళ్ళు కామ్యకర్మ బంధనముల నుండి విడిపడతారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుని ఆదేశమే సమస్త వేద జ్ఞాన సారము కనుక ఆయన చెప్పినటువంటి విషయాల్లో ఎటువంటి మినహాయింపు లేదు అని చెప్తారు. అదే నిత్య సత్యము అని చెప్తారు. వేదాలు నిత్యమైనట్లుగానే ఈ కృష్ణ భక్తి భావన కూడా సత్యము నిత్యమై ఉన్నది అని చెప్తూ ఉంటుంటారు. ఏ త్వేతదభ్యసూయంతో నానుతిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. సో ఆ విధంగా ఆ భగవంతుడు చెప్పి ఆయన యొక్క ఆజ్ఞానుసారం తమ కర్మలను నిర్వహిస్తూ శ్రద్ధతో ఈ ఉపదేశాలను అసూయ రహితులై అనుసరించాలి అని చెప్పారు. అటువంటి వాళ్ళే భవబంధన ముక్తులవుతారు అని చెప్తారు. భవబంధనాల నుండి విముక్తులవుతారు అని చెప్పి ఇక చెప్తున్నారు, ఇంకా అసూయతో ఎవడైతే ఈ ఉపదేశాలను మన్నింపరో, సర్వ ఉపనిషత్తుల సారము వేద జ్ఞానం తెలిసిన వాడు వేదాంత కర్త అయినటువంటి ఆ కృష్ణ భగవానుల వారు చెప్పేటువంటి అంశాలను ఎవడైనా అసూయతో ఈ ఉపదేశాలను అలక్ష్యపరిచి అనుసరించినట్లయితే వాళ్ళు జ్ఞానహీనులవుతారు, సమస్త జ్ఞాన రహితులవుతారు, మూఢులు అవుతారు
అని చెప్తున్నారు. మరి వారి యొక్క పూర్ణత్వ యత్నాలలో అంటే ఆ పూర్ణత్వాన్ని పొందడానికి ప్రయత్నించేటువంటి ఆ ప్రయత్నంలో వాళ్ళు భ్రష్టులు అవుతారు, నష్టపడిన వారవుతారు అంటూ చెప్పబడుతూ ఉన్నటువంటి, అంటే కృష్ణ భక్తి భావనాయుతం కాకపోవడంలోని దోషాన్ని మనకి ఇక్కడ కృష్ణ భక్తి భావనలో నెలకొనకపోవడం వల్ల కలిగే దోషాన్ని తెలియచేస్తున్నారు ఇక్కడ. ఎందుకంటే చాలా మంది ఏముందిలే ఏదో చేస్తాం చివరికి అని చెప్తారు. కానీ ఇక్కడ మన యొక్క వాస్తవికమైనటువంటి ధర్మం, మన ధర్మాన్ని ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం. సో ఇంకా చెప్తున్నారు, సదృశం శ్రేష్టతే స్వస్య ప్రకృతిర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. సో ఇంకా చెప్తున్నారు, జ్ఞానవంతుడైన తన స్వభావాన్ని బట్టి పనిచేస్తాడు. సో కనుక మరి ఇక్కడ అదే చెప్తున్నారు, ఈ జ్ఞానవంతుడైనటువంటి వాడు తన స్వభావమును బట్టి పనిచేస్తాడు. ఎందుకంటే ప్రతి ఒక్కడు కూడా త్రిగుణాల వలన పొందినటువంటి తన స్వభావాన్ని అనుసరిస్తూ ఉంటారు. ఈ త్రిగుణాల ఆధారంగానే, స్వభావాన్ని ఆధారంగానే మానవులను మనకి వర్ణాశ్రమ విధానాలు ఉన్నటువంటి. సో కనుక మరి అలా ప్రతి ఒక్కడు త్రిగుణాల వలన పొందినటువంటి తన స్వభావాన్ని అనుసరిస్తూ ఉన్నాడు. కనుక ఇక మరి నిగ్రహము ఏం చేయగలుగుతుంది అంటూ చెప్తూ ఉంటారు. ఎందుకంటే మనకి ఆ భగవంతుని ద్వారా ధ్రువపరచబడినట్లుగా మనిషి కృష్ణ భక్తి భావన దివ్య స్థితిలో నెలకొనకపోతే ఈ ప్రకృతి త్రిగుణాల ప్రభావాల నుండి ముక్తుడు కాలేడు అని చెప్తారు. ఎందుకంటే ఆయన చెప్తారు, దైవీ హేష గుణమయి అంటూ ఆ భగవంతుడు చెప్పినటువంటిది. సో నా యొక్క ఈ భౌతిక ఏదైతే ఉందో ప్రకృతి, అది దాటశక్యం కానిది అంటూ చెప్తారు ఆయన. కానీ ఎవడైతే నన్ను ఆశ్రయిస్తాడో అని చెప్తారు, దైవీ హేష గుణమయి మమ మాయా దురత్యయ అంటూ చెప్పబడినటువంటిది. సో ప్రకృతి గుణాలతో, త్రిగుణాలతో కూడినటువంటి నా యొక్క దివ్య శక్తి దాటశక్యం కానిది అర్జున అని చెప్తారు. కానీ ఎవడైతే నాకు శరణాగతుడవుతాడో అటువంటి వాడు ఈ దైవీ మాయను సులభంగా దాటగలుగుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ఇంద్రియస్యేంద్రియస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్తౌ హ్యస్య పరిపంతినౌ. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఇంద్రియాలకు, ఇంద్రియ విషయాలకు సంబంధించినటువంటి రాగ ద్వేషాలను క్రమపరచడానికి నియమాలు ఉన్నాయి. మనం నియమ నిబంధనలు మనకు ఉన్నటువంటివి. ఎందుకంటే ఆ ఇంద్రియాలకు, ఇంద్రియ విషయాలకు ఉన్నటువంటి ఆ రాగద్వేషాల నుండి బయటపడడానికే మనకి ఈ నియమాలు ఉన్నాయి అని చెప్తుంటారు. మనము 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అనే నియమాలు లేవనుకోండి, ఏది పడితే అది, ఎక్కడ పడితే అక్కడ పడితే తినడానికి ప్రయత్నం చేస్తూ ఉంటుంటాం. సో అలాగే రోజు భగవన్నామస్మరణ చేయాలి అని చెప్తూ ఒక నియమం పెట్టుకుంటే తద్వారా జీవుడు తన హృదయం పవిత్రం చేసుకోగలుగుతాడు. అలా కాకుండా ఉంటే ఏది పడితే అది చూడడము, ఏది పడితే అది వినడం ద్వారా అతడు ఇంకా అంతకంతకి దిగజారిపోయేటువంటి పరిస్థితులలో ఉంటుంటాయి. అందుకే చెప్తున్నారు, ఇంద్రియాలకు, ఇంద్రియ విషయాలకు సంబంధించిన రాగద్వేషాలను క్రమపరచడానికే మనకు నియమాలు ఉన్నాయి. ఆత్మానుభూతి మార్గంలో ఆటంకాలు వంటివి
కనుక అట్టి రాగద్వేషాలకు మనిషి వశుడు కాకూడదు అంటూ చెప్తున్నారు. వాస్తవానికి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఈ భౌతిక ఇంద్రియ భోగాలలో నెలకొనడానికి అతడు సహజంగానే వైరాగ్యాన్ని ప్రదర్శిస్తూ ఉంటాడు, విముఖుడు అవుతూ ఉంటాడు అని చెప్తుంటారు. సో శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. సో ఇక్కడ మన యొక్క స్వధర్మాన్ని, ఎందుకంటే మనిషి ఇతరులకు చెప్పబడినటువంటి ధర్మాలను కాకుండా స్వధర్మాల యందే పూర్తిగా కృష్ణ భక్తి భావనలో తప్పక నిర్వర్తించాలి అంటూ చెప్తూ ఉంటుంటారు. అందుకే ఇక్కడ చెప్తున్నారు, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడమే ఉత్తమము. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనము మంచిది. ఎందుకంటే ఇతరుల మార్గాలను అనుసరించడము ప్రమాదకరమైనది అంటూ చెప్తున్నారు. కాబట్టి మనిషి ఎవరికి సూచించబడినటువంటి ఎవరి స్వభావాన్ని అనుసరించి అటువంటి విధులలోనే నెలకొనాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. మరి ఆ శ్రీకృష్ణుని యొక్క దివ్య అయినటువంటి మరి సేవ కొరకు ఆ గురుదేవుని యొక్క ఆదేశం ప్రకారము, మనకి ఆధ్యాత్మికమైనటువంటి గురువు యొక్క ఆదేశం ప్రకారము మనము కర్మలను ఆధ్యాత్మిక సంబంధంలోనే, భక్తి భావనలో, కృష్ణ సంబంధంలోనే చేయాలి అనేటువంటిది చెప్తుంది. సో ఆ విధంగా ఆయన మనకి కర్మ విధానాలను బోధించిన తదుపరి అవన్నీ విన్న తర్వాత అర్జునుడు మళ్ళీ అడుగుతూ ఉన్నాడు. సో దానికి కృష్ణ భగవానుల వారి సమాధానాలు ఇవి. మరలా రేపటి క్లాస్లో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.